가자. 어디든 가야 할 것만 같아. 넌 금방이라도 올 것 같아. 괜찮아, 우리 가자. 걱정은 잠시 내려놓고 대신 가볍게 짐을 챙기자. 실컷 웃고 다시 돌아오자. 거기서는 우리 아무 생각 말자. 너랑 있을게. 이렇게 손 내밀면 내가 잡을게. 있을까 두려울 게. 어디를 간다 해도 우린 서로를 꼭 붙잡고 있으니. 너라서 나는 충분해. 나를 봐, 눈 맞춰줄래. 너의 얼굴 위에 빛이 스며들 때까지 가보자. 지금 나랑 도망가자. 멀리 안 가도 괜찮을 거야. 너와 함께라면 난 다 좋아. 너의 맘이 변할 수 있는 곳, 그게 어디든지 얘기해줘. 너랑 있을게. 이렇게 손 내밀면 내가 잡을게. 있을까 두려울 게. 어디를 간다 해도 우린 서로를 꼭 붙잡고 있으니. 가보는 거야. 달려도 볼까. 어디로든 어떻게든 내가 옆에 있을게. 마음껏 울어도 돼. 그 다음에 돌아오자. 씩씩하게 지쳐도 돼. 내가 안아줄게. 괜찮아, 좀 느려도 천천히 걸어도 나만은 너랑 갈 거야. 어디든 당연해. 가자, 손잡고. 사랑해, 눈 맞춰줄래. 너의 얼굴 위에 빛이 스며들 때까지 가보자. 지금 나랑 도망가자. 무슨 말을 더 하려는지. 안녕하세요. 아직 오늘 날씨가 참 꾸리꾸리한데 다들 어서오세요. 살짝은 처진 오후입니다. 옹숙님도 어서오시고, 마이님도 어서오시고, 샤스라트님도 어서오시고, 이스트님도 어서오시고, 현출 기물 집사님도 어서오시고, 우미님도 어서오세요. 다들
즐거운 주말 보내고 계십니까? 하하하하. 유잉님 어서오세요. 제가 다름이 아니라 원래 저챗을 주로 하는 스트리머인데요. 약간 제 주변 스트리머분들에서 역병이 터졌는데요. 그 무슨 찹찹인지 장작 패는 도끼 게임? 그 게임을 스팀으로 선물을 받아서 그걸 오늘 지금 하려고 하는데요. 그 게임 플레이 타임이 대략 4시간 정도? 근데 제 방송 시간이 2시간이란 말이죠? 강제로 4시간 동안 장작을 패게 생겼거든요. 아, 진짜. 근데 약간 그거 알지? 셋불도 뽑은 김에 뭐 한다 그거 대충 그거죠? 예. 그래서 내일 할까 월요일날 할까 고민을 하다가 에이 빨리 해치우는 게 제일 베스트다 싶어서 왔습니다. 뭐야 별일 아니었잖아. 아니야 나한테 너무 큰일이야 이거. 너무 큰일이야. 나는 이거 하기가 너무 싫었는걸. 다들 점심 먹었어요? 나는 점심 안 먹었어. 어그로 당했다고? 아니요. 어그로가 아니에요. 선생님 저한테는 아주 큰일이랍니다. 불스님도 어서오세요. 좋은 주말입니다. 난 아침도 안 먹었다고? 아침을 왜 안 드셨을까? 밥을 먹어야지. 난 아침은 먹었는데 그래도 비 와서 안 좋아요. 맞아 비 오더라. 축축해. 시장국수 맛있겠다. 일했어요? 고생하셨습니다. 아직도 일 중이신가? 여기도 곧 오겠다. 여기도 비가 오진 않았는데 좀 눅눅해. 많이 눅눅해. 약간 화장실 샤워하고 나온 그 느낌이야 계속. 그래서 지금 선풍기 켰어. 너무 더워 집이. 먹구름이 보이네. 날씨가 꾸리꾸리해. 퇴근했습니까? 축하드립니다. 고생하셨습니다. 맛있는 거 먹죠? 퇴근한 나에게 선물. 맛있는 밥. 저희도 날씨가 꾸리꾸리 하십니까? 그게 문제가 아닌 것 같아. 심히 덥다고? 인정. 내가 방금 샤워하고 왔거든? 샤워하고 머리를 말리는데 야 머리 말리면서 다시 땀이 나서 다시 샤워해야 될 줄 알았어. 야 분명히 샤워를 했는데 뭐지? 더 찝찝해진 느낌? 아 머리를 그래서 좀 아직 좀 축축해. 그래서 선풍기 바람으로 나머지 말리려고. 머리가 길어도 안 좋은 것 같아. 그냥 머리를 다 밀어버리고 싶어 그냥. 맛있는 거라 스트레스 개받아서 투게더 아이스크림 먹. 스트레스 때는 뭔가 매콤하고 달콤한 거 먹어야지. 맛있게 드십시오. 새 엑스님 어서오세요. 처음 뵙겠습니다. 비가 냉수가 아닌 온수네요. 인정. 날씨가 더워가지고 바람이 살짝 진짜 미미하게 불거든? 근데 약간 냉바람이 아니라 따뜻한 바람이 불어. 그래서 그냥 문 환기시키던 거 닫아버렸어. 너무 더워. 어서오세요. 처음 뵙겠습니다. 여러분 처음 뵀는데요. 제가 요런 걸 해야 되거든요. 야 우리는 이렇게 갈까? 화면을 어때? 도끼로 나를 찍는 거 어때? 차라리 이게 난 거 같기도 하고. 버추얼을 가운데 둘까? 재미있을 것 같아요. 선물해드릴까요? 미쳐버리겠어. 나 너무 싫어. 이게 대략 한 7,000개 정도 나무를 패야 된대. 여러분 놀라지 말아요. 이거는 게임 같아 보이겠지만 네. 아시죠? 그냥 저챗입니다. 편안하게 말 걸어주시면 감사하겠습니다. 나무를 패면 네. 진짜 미쳐버리겠다. 기분이 좋아질 걸세. 야 근데 왜 이렇게 렉이 걸리지? 나만 렉 걸려?
잠시만요. 나무를 다 패면 기분이 좋아지지 않을까? 이것 좀 끄고 쓸모없는 것들 다 꺼버려야 되겠다. 네, 그러면 저 오늘부터 지금부터 7,000개 다 패겠습니다. 이거를 이거 처음은 누가 시작한 거지? 진짜 궁금하긴 해. 이거 역병을 누가 먼저 스타트 끊었는지를. 이거를 4시간 동안 이 화면을 보고 있어야 돼? 여러분들 그냥 채팅창 끼워두고 채팅 치면서 드라마나 나 드라마는 내 목소리를 못하나? 다른 뜬 입면서 하늘 말고 언제 돼? 야 그거 알아? 야 아니야 이거 렉 걸리는 거 버추얼 때문인 것 같은데? 나도 방금 느꼈어. 그치? 이거 버추얼 때문인 것 같은데? 여기는 괜찮거든? 버추얼을 꺼볼까? 버추얼을 꺼볼까? 나 버추얼 없으면 저 화면 진짜 볼 거 없어지는데. 큰일 났네. 나라도 가야지. 야, 이렇게 말을 안 들을 수가 있니? 버추얼 일단 꺼볼게요. 그러면 저걸 데리고 오면 되지. 어머머머. 유통 여기다 몇 도 넣을까? 나를 제일 크게 봐. 이거 한 번만 실험해 볼게요. 딜레이가 엄청난 것 같은데? 나 컴퓨터가 너무 버티는데요. 이거 게임이 이렇게 고사양인 거야. 그래. 야, 이 게임 이렇게나 그렇게나 고사양인 게임이야? 나무야, 너 그렇게 고사양이니? 그래픽이요? 낮음. 프레임 레이트는 모르겠는데. 됐니? 아닌 것 같은데요. 미쳐버리겠다 진짜로. 진짜 이거 난리도 난리다 진짜. 야 이거 그냥 내 컴퓨터가 안 버티는 것 같은데 아쉽게도. 컴퓨터 한번 재부팅하고 올까? 딜레이가 엄청 생긴 것 같긴 하거든? 바늘님도 어서오세요. 프레임 레이트 제한은 뭐예요? 한 60이요 30초요 그래픽 품질? 그니까 내 컴퓨터 자체도 약간 좀 아프긴 한데 그래픽 품질?
블랙피 품질 아래는 뭐지? 핵강님도 어서오세요. 야 근데 지금 내 방 딜레이 한 번만 체크해 주실 분? 해상도 스킬 이거 뭔데? 반만 또 뭔데? 이게 뭔데? 어머 이거는 여러분들 눈 아프겠다. 이게 뭐지? 미친 이런 게임이 다 있어 씨. 이거 끄면 눈이 너무 아프지 않냐? 여러분 이건 이러면 좀 덜하는 것 같은데? 근데 눈은 좀 많이 시력은 포기해야 될 것 같은? 야